일본에서 니쥬의 인기가 상당히 높은데 솔직하게 말씀드리면 니쥬의 멤버 몇 면을 많은 사람들이 알지는 못하는 편입니다. 소녀시대의 식단이라고 해서요, 그들이 하루 총 먹는 열량이 800kcal밖에 되지 않는다는 얘기 때문에 사회적 문제까지 나온 적이 있거든요. はい、まあ、近年ね、韓国の映画、ドラマ、そして音楽が、まあ、日本の中でもすごい勢いで、なんと、まあ、韓流ブームっていうのは第4次ブームだというふうに言われてるんですけども、なかなか僕自身、韓国の芸能界のことはまだまだ分かってない。で、そこでですね、まあ、韓国の、まあ、新聞記者なんですけど、テレビにもたくさん出てらっしゃって、現地の芸能人、たくさんインタビューをしたり、まあ、すごいパイプが強いと言われる、アンさん、アン記者に、韓国の芸能界の本当の姿、日本では語られていないような、その実像に迫ってもらおうと思います。まずは、韓国で、日本人ばかりがプロデュースされるということで、もうすごい話題になりました NiziU ですが、デビューシングルが1億9000万回再生されるというようなことで話題にもなってますけど、韓国での人気度は一体どの程度なのか、現地で人気のメンバーは誰なのか、まあ、その理由が何なのか、そのあたりアンさん教えてください。현재일본에서 NiziU의 인기가 상당히 높은데 솔직하게 말씀드리면 한국보단 일본에서 인지도 높고 인기도 훨씬 높아요. 왜냐면일단일본인멤버9명으로구성됐다는점도그렇고더중요한거는그들을선발하는과정이오디션프로그램이일본에서방송이된거죠한국엔노출이많이되지않았어요그렇기때문에니쥬의멤버몇면을많은사람들이알지는못하는편입니다하지만이활약은계속전해듣고있어요예를들어서데뷔앨범이발매첫주30만장넘게팔리고그리고또이들이NHK 의대표적인일본의연말프로그램이죠홍백가합전에나가게됐다는얘기가얼마나큰성과인지는한국팬들도충분히알고있다는겁니다게다가이일본의다나카히토시전외무상외무심의관이요최근한일관계관련해서칼럼을썼는데이니쥬가한일관계의정상화를뜻한다라는묘사를써서또많은이들의눈길을끌기도했습니다エンターテインメントの力が、まあ、政治をも乗り越えるっていうことは今までにもあったりしたことで庶民レベルではいろいろと交流ができたりしてすごくいいことだと思うんですけども韓国はやはり韓国自身のそのエンタメの力っていうのはすごい、まあ、自負してると思うんですけども日本のアイドル文化、まあ、AKB であったり坂道であったりジャニーズであったりをどういうふうに思っているのかっていうことを、まあ、聞いてみたいんですけどどうですか당연히한국인들은요이 K-POP 가수들그리고그들을육성하는선진엔터테인먼트트레이닝시스템을자랑스러워하고있습니다그런데민감한정치적이슈랑은별개로이런 K-POP 가수들을좋아하고그들의음악을듣는일본인들의성숙한문화의식역시굉장히높게산다는것은확실합니다그리고사실 K-POP 보다 J-POP 이더먼저발전을해왔거든요그래서2000년대이전에는한국시장에서 J-POP 을굉장히많이들었어요그과정에서여러가지 J-POP 을키우는육성시스템을한국이많이배웠어요AKB48 이결성되는과정에서그들에게도이런오디션그리고경쟁구도가형성이됐었다는거그런것들을한국도잘알고있습니다그거를한국시장성격에맞게잘가져와서정착시킨게지금의 K-POP 육성시스템의원동력이됐다고도볼수있죠그리고이2018년에프로듀스48에서아이즈원이결성이됐잖아요이아이즈원을보면은요거기에당시 AKB 멤버들이와서활동을많이했잖아요근데그들이빠르게적응을하고실력을발휘할수있었던건그들역시그과거일본에서비슷한시스템에서연습을해왔기때문이라고볼수있고요이프로그램은한국에서방송이됐기때문에미야와키사쿠라야부키나코혼다히토미등도한국에서굉장히인지도높고인기또한높습니다한국의아티스트의스토이크사っていうかちょっともう信じられないような追い込み方みたいなのもあったりして話題になってるんですけども体調を崩してしまったようなアーティストのことについて、まあ、韓国の人たちはどういうふうに思ってるんですかね사실그동안한국에서도요이런과도한다이어트혹은혹독한트레이닝과정에서굉장히많은아이돌가수들또연습생들이혹사당하고있다는얘기는여러차례문제가제기되어왔었어요일례로소녀시대아시죠소녀시대의식단이라고해서요그들이하루에방울토마토파프리카이런채소만먹고불과그들의하루총먹는
열량이 800kcal밖에 되지 않는다는 얘기 때문에 사회적 문제까지 나온 적이 있거든요. 그들이 이렇게 춤을 잘 추고 노래를 잘하고 그 뒤에는 정말 혹독한 트레이닝이 있습니다. 하지만 그 과정에서 그들이 정말로 많은 스트레스를 받고 피폐해지거든요. 그래서 그들이 상담을 통해서 심리적으로 치료를 받고 좀 더 나은 환경에서 활동할 수 있도록 해줘야 된다라는 이런 문제의식이 계속 제기가 되고 있고 바로잡는 과정이 진행되고 있습니다. NiziU というグループは、まあ、韓国エンターテインメントの会社である JYP エンターテインメントが作ったということなんですけども、メンバー全員が今日本人、まあ、これが話題にもなったわけなんですけども、これに対する、まあ、韓国の評価、そして反応、このあたりアンさんどうなってます？ NiziU를 바라보는한국과일본의시선은솔직히얘기해서조금엇갈리는게있어요。일본에서는절대적인지지를받고있는것으로알고있는데한국에서는그들의실력과이런여러가지인기와별개로과연그들을 K-POP 걸그룹으로볼수있을지에대해서는계속논쟁이있어요왜냐일단멤버들구성이모두일본으로돼있고그들의주요활동거점도한국이아니라일본이라는거죠물론 JYP 엔터테인먼트가참여를해서그들의육성시스템을적용했다고하지만과연 K-POP 걸그룹으로볼수있을지이거에대해서는여전히의문으로남아있습니다그런데현재이 K-POP가수들이일본에서활동을많이하고있잖아요요즘은이런국적의의미가많지않거든요왜냐글로벌로나가면서다국적의미가굉장히커요한국그룹안에도일본중국필리핀태국이런멤버들이많이있고요결국 NiziU 도한국에서이제본격적으로활동을시작을한다고하는데그러면서또한국어를익히고한국문화를익히고한국대중들과더많이소통을하면은요그들을K-POP 걸그룹으로볼것이냐 J-POP 걸그룹으로볼것이냐이런논쟁은의미가없어질수도있습니다まあ NiziU の他にも、まあ、韓国の事務所が作る新しいグループに、まあ、日本人メンバーが入ったっていうようなことも伝わってるんですけどなんでその韓国は日本人をメンバーに加えようというようなそういうプロデュースが最近増えてきてるんですかね제가요즘 K-POP 시장을취재하다보면요이런질문을많이받아요괜찮은일본인연습생없냐고요실제로보면은요 YG 그룹의새그룹트레저에는요요시마시오하루토아사이4명의일본인멤버가포함이됐고요그리고 N 하이픈에도요니키가최종멤버로합류를했습니다트와이스나아이즈원사례에서볼수있듯이일본인멤버가포함된그룹들이굉장히흥행에성공을하고있거든요왜그럴지생각을해봤어요일단앞전에는요중국시장을겨냥해서중국인멤버들이많이들어갔는데이들이데뷔후뜨면은요인기를얻으면요본국으로돌아가서갑자기탈퇴하는경우가여럿발생했습니다엑소가대표적이었죠그러다보니까좀더시장안정성이있고요일본과한국을오가면서성실하게활동하는이일본인멤버들에대한니즈가굉장히커졌다는거죠게다가이일본인멤버들이있으면은요일본에서활동할때훨씬더수월합니다그들이센터에서고서는그들이일본대중들의더많은사랑을받게된요소가되거든요한국과일본이지리적으로가까워서오가기편하던것도하나의이유가된다는거죠그리고일본이음악시장이워낙큽니다미국에이은두번째규모의시장이기때문에여기서활동하는것만으로도굉장히큰수익을얻고장기간활동할수있다는거죠이런여러가지요소가복합적으로작용을해서더욱더많은일본연습생을선호하고그들이 K-POP 그룹의일원으로서데뷔를하게된거죠まあ、実際に韓国で、まあ、記者活動をやってるアンさんからお話を聞いたら、あ、僕らが知らない一面がたくさん見えてきた気がします。こうやって僕とアンさんの中で交流を深めていくことによって、もっといろんな韓国スターの横顔が見えてきて、この YouTube だけで、まあ、聞ける情報もあると思いますので、皆さん期待していてください。コメント、そしていいねボタン、そしてチャンネル登録、続々よろしくお願いします。